কিছু পাইছেন? গাঁজা খাই স্যার, ওগুলা খাইলে স্যার আমরার শরীরটা শান্ত থাকে। স্যার, অতখান স্যার। পাইছে তো। ভাই, আমি সিদ্ধি খাই, মানে একটু রইছে খাইতে খাইতে। স্যার, আমার কিচ্ছু না, হালকা একটু ডাল এটা পাইছে কইতে আমার ধরে রাখছে। কোন জায়গা থেকে পাইছে? আপনি কোথায় থেকে আসছেন? হ্যাঁ, কোথায় থেকে আসছেন আপনি? স্যার, অতখান স্যার। পাইছে তো। কোথায় থেকে এটা নিয়ে আসছিলেন? ভাই, আমি সিদ্ধি খাই, মনে করেন আমার টাইন এক বিড়ি অইতো না, মানে আমার টাইন আছিল, তাইনে কইছে পরে মনে করেন আমি দেখাই লাইছি যে স্যার আমি সিদ্ধি খাই, মানে ডাক দেওয়ার লগে লগে আমি কইলাইছি যে আমি স্যার সিদ্ধি খাই। এটা মানে কোথায় থেকে নিয়ে আসছিলেন এটা? এটা স্যার আমি কাজে গেছিলাম, কাজ থেকে স্যার লইছিলাম, আজকে 2-3 দিন অই যায়, মানে একটু রইছে খাইতে খাইতে, একটু বেশি না, একটু তারা পারলে দেখা। আচ্ছা, এটা অপরাধ তো আপনি জানেন। জি, মানে খাই ভাই, আমি ডালাই কাজ করি, খাই, বিড়ির মাঝে বইরা বইরা খাই ভাই, খাইলে মনে করেন আর কোনো বাজে কোনো আপনারা যদি আমাদের মতো প্রেশারি কাজ করতেন, আপনার ব্যবসায়ী আমরা যে খাই স্যার, ওগুলো আপনার একটা নেশা হয়েছে ভাই। আবার বলেন, বুঝিনি। ওগুলা যদি আপনারা আমাদের মতো প্রেশারি একটু হার্ড কাজ করতেন, তাহলে আপনারাও খাইতেন। ওগুলা খাইলে স্যার, আমরার শরীরটা শান্ত থাকে। ওগুলা খাই আমরা কেউর সাথে ক্ষতি করি। আমি গাঁজা খাই স্যার। গাঁজা কোথায় থেকে এগুলো নিয়ে আসেন? ও সামনে বেশি মেথর ফ্যাক্টরি। কোন জায়গায়? ওই সামনে মেথর ফ্যাক্টরি। আপনাকে কেন আটক করা হয়েছে? কি কারণে? কিছু পাইছেন নি ভাই? হ্যাঁ? কিতা পাইছো? আমারে দেখাও তে। আপনারে আটক করা হয়েছে এখানে। হ্যাঁ? কি পাইছে আপনার? মাতো তো, মুখে মাতো, না, কথা বলেন না। আরে আমি দিতাম না স্যার, আমারে ছাড়ইন না।